আইও, আইও। ওই যে, সার্কাস, টেবিলিশন, বুরু মিয়া সার্কাস আর টেবিলিশন লইয়া আছে। ওই দেখো গো, শরীলর গন্ধ। আমার কান্দাত জাগা দিছি, গন্ধে টিকা যায় না। কইছি গোসল করতো। 3 মাস, 4 মাস, 5 মাস, কত মাস যায়, গোসল তো আর করে না, লম্বা বিড়ি। অইছে তোমার কেসার কানে গন্ধ। ওখান ফাল্লা, ওখান ফাল্লা, ওখান ফাল্লা, ওখান ফাল্লা, ওখান ফাল্লা। রাস্তা খারাপ, বাড়ি থাকি ফালাই আনলে তুই কেন লাগাইতা? তোমার ক্যাসেটটা বন্ধ করো, এক মুখা যাওয়াত লাগতো, ওখান লাগাইছো চিল্লাচিল্লি। এ রে। একবার গোসল করো। হায় রে হায়, ও গোসল করতে রে। তুই গোসল করতে করতে না নি, ওটা টাট্টি টাক, বুঝছো না নি? ওই দেখো, ওই দেখো। কে রে? হ্যাঁ। ভাইসাব, আমার ভাইসাব। কিতা করতে কি আনলো? হ্যাঁ। মরি দিতে নি? মরতাম না। 3 মাসর গোসল আমি একবারে করি দিতাম। ওই, ওই, 3 মাসর গোসল একবারে করিয়া মরি যা, মরি যা। এরে গো, হুন, কইলাম তোরে শাটার ফালাইতে, তুই শাটার ফালাস না। এরে হুন, ডাক্তারর গেছে গিয়া তোর যেতা যেতা বেমার আমার গেছে কইছত, ওখান পর্যন্ত সীমাবদ্ধ থাকিস। বেমার বাড়াইবে, দেখবে না ডাক্তারও টেস্ট বাড়াইবো। হায় রে হায়, এক খাইছলত তোমার, বুঝছো নি? মাতলে এখন কিতা কইবা জানো নি, যে বউয়ে বেশি মাতিলার। ই চিপাচিপি তো তোমার ছাড়ো। আমি আবার ডাক্তারো গেলাম না, বেমার কিতা আমি যেমনি কইলাম, হয়তো বড় বেমারও তো অইতে পারে। ই লাগাইছো আমার লগে চিপাচিপি। এই, ওখান ফালা, শাটার ফালা, শাটার ফালা। মিজাজটা খারাপ অয়, তুমি তো বেমার ছাড়াও না বাড়াই ফালাই দিলা, তো ডাক্তারো গিয়া তো আমি বেমার বাড়াইমু। ইস রে, বাড়াইলে তো টেস্ট দিব ডাক্তারে, খালি দেখবে টেস্ট একটার পর একটা, খালি টেস্টো টেকা দিলাম, ঔষধ আর পর টেকা, 20 টেকার ঔষধ দিলে মতি ভালা অই যিবে। ও চাচা, মাইরডেঙ্গা না করিয়া ডাক্তারর গেছে যাও, আর আমি 3 মাসর গোসল করি। ওই, ওই, তুমি 3 মাসর গোসল একবারে করিলাও, তার মানে তোমার নিউমোনিয়া অইয়া, বুঝছো না নি? ওই যে টেকা ভরাম ওলা, তোমারও টেকা ভরতাম আমার। কিতা কইলে? কত টেকা ভরি লইছো, হ্যাঁ? ইস রে, সারা গাঁওর মানষে জানে, বুরু মিয়ার বউ পর্দাশীল, ফুড়িও পর্দাশীল, বুঝছো না নি? অনো যা চিল্লানি চিল্লাইরায়, রাস্তাঘাটে চিল্লাইতে পারতায় নায়, শাটার উটার লামাইয়া সুন্দরভাবে আটবায়। কারণ আমার একটা ইজ্জত আছে গাঁওত, বুঝছো না নি? আমার ফ্যামিলি, বুঝছো না নি? পর্দা সহিত বলি, ফুড়ি, ফুড়ি গেল কই? দেখো চাইন, ফুড়ি তো ফুড়ির গাঁও চক্করো। ফুড়ি গাঁও চক্করো, ইজ্জত মারি দিল বুরু মিয়ার। গাঁও চক্করো গেছে, হায় রে হায়। ও ফুড়ি, আচ্ছা, I, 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 তোরে ডাক্তার দেখাই, তার বাদে ফুড়ির উপরে অইবো। ওখান ফালা, শাটার ফালা, শাটার ফালা। ও ওই তো চাচা। ভালাই চাটো। চাচা, আমার ফিট কান্দাত ময়লা আছে নি, দেখো না। তোর ফিটিত তো কত ময়লা, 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 ময়লা। কিতা লাগাইলা? কুটির মাঝে খালি পানি ডাল, পানি ডাল দিয়া মরি যা, নিউমোনিয়া অই যাও। শাটার ফালা, শাটার ফালা। ফালাইছি শাটার, শাটার। চাচা, ফিট করিয়া দিলে, এটা তো কিছু হইছে, আমি চিনি না কি? আমি পাখার লগে ঘুষাইয়া গাল নিমুগি। 3 মাসর ময়লা নাই কোথায়? পানি আনতাম অইবো। আরে, ও ভাই আয়। ও যে ফুরুতে তুই আইলাম গোসল, ও সারাদিন গোসল করবো, বুঝছস না নি? কইছি ফুড়ি গুতারে আনতো, আনবো নি, তুকানি তো যাইতো নায়, বুঝছস না নি? আরে, তুই যে না পর্দা সহিত থাকস, ফুড়ি গুতার ওলা পর্দা সহিত রাখে, বুঝছস নি? আচ্ছা। এই, এই, শাটার দে, দে, দে। মিজাজটা খারাপ অয়। আমি কিতা চাই না নি তোমার ফুড়িরে রাখতাম? তোমার ফুড়ি রয় না তো আমি কিতা করতাম? ওই, ওই, আমি যে সাল্লাহ রাখতাম অইবো, বুঝছস না নি? আই রে ফুরুত, ফুড়ি গুতারে তুকাই আনিস। এরে, এরে, ভাবি। দেখি আছি। খেয়াল করি আইও, বুঝছো নি? ও তো হিসলা, বুঝছো নি? ভাইসাব, খেয়াল করি আইও, বা। না, এই ঠিক আছে, আমার জানা আছে। এরে, ও ভাবি, তুমিও তো সুন্দর অইয়া গেলা, আমারে কইবা নি। ও বক্ত, ই রাস্তাঘাটে কিতা লাগাইছি? আর চাই। ওই আটো, খেয়াল করি আটো, খেয়াল করি ফিট লাগাই দিবা। খেয়াল করি আটি। ওই, ওই, ওই। গাঁওর রাস্তা তো, এটা আমি অভ্যস্ত আছি। আর তোর ভাবির একটু সমস্যা হইতে পারে। ওই, ওই, ও ভাবি, আমারে কইও রাখো। বেশি সমস্যা অর না তো। বুঝছো? আচ্ছা, ঠিক। আমারে কইও, কইও। বুঝছো? আমারে কইও। আমি বুঝলাম না, আমার বাড়ি খালা দিচ্ছি কা? আসসালামু আলাইকুম চাচা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম। নাউজুবিল্লাহ, নাউজুবিল্লাহ। ওয়াস্তাগফিরুল্লাহ। এই, ওখান ফাল্লা, ওখান ফাল্লা। এ ওটা আতর আলী। ইয়া আল্লাহ, আল্লাহ, আল্লাহ। কিতা লইয়া আইছে তুই খে গুরিয়ে? কেনে বা চাচা? কিতা হইছে? ই তো আমার বউ। আদবর সহিত তো সালাম দিলু। নাউজুবিল্লাহ, ওয়াস্তাগফিরুল্লাহ। বুরকা টুরকা নাই, চুল উল মেলাইয়া এমনে লইয়া গাঁওত হামাইছত। বেটা, পর্দার তো কুনু লেশও নাই। এই, এই কে ফালাইছত কিতা লাগি? ওখান ফাল্লা আমি, ইস রে, উঠলাই লিছে। ও চাচা, আপনারা থাকইন গাঁওত, আর আমরা থাকি টাউনো। গাঁও আর টাউনর মাঝে থুড়া তো পার্থক্য থাকবো। আর আমার বউয়ে তো কুনু বেয়াদবি করছে বলিয়া আমার মনে অয় না। সালাম তো দিছিও আপনারে আদবর সহিত। দোয়াই সবুজ আলীর মা। ও বেটা, ই লাত মারি নমস্কার কইয়া তো লাভ নাই রে পুত। অউ দেখো, অউ দেখো তুমার বউর অবস্থা, চুল মেলাইয়া এমনে গাউত আইছে, নাউজুবিল্লাহ, ওয়াস্তাগফিরুল্লাহ, ওয়াস্তাগফিরুল্লাহ। এরে বাবাজি, আমার অত সুন্দর ভাবিরে তুমি বেপর্দা কইরায়। আর তুমার ফুড়ি যে আস্তা দিন মোল্লার লঙ্গি ধরি খালি টানে। কিতা গো? কিতা কয় মকতছর রে? আমার ফুড়িয়ে বুঝি লুঙ্গিত ধরি টানে মানষর। ও হুনো চাইন, অউ লইয়া কতদিন কইয়া আরছি, তুমি দেখি কুন্তা মাতলা না, এখন তারার সামনে দেখি আমারে বেইজ্জত করিলা। এই, মাতিস না, মাতিস না, মাতিস না। এ রে, আতর আলী, এখান কথা হুনো। ই বউ লইয়া ইলা বাড়িলে অইতো নায়। তুমার বাড়িত নি হারাইয়া থুইবা, বুঝছো না নি? ইলা গাউত ঘুরাইলে গাউ নষ্ট করিলিবায়। নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ। ফালাতে ওখান ফাল্লা, ওখান ফাল্লা। এরে, তুমি দেখি কুন্তা মাতো না। চাচা একটু বেশি মাতিলিলা না নি? এরে, গাউর মুরব্বি অকলে ইলা একটু মাতইন, সহ্য করা লাগে। তুমি কিছু মনো করিও না। চাচা। পর্দা সহিত লইয়া বারইও, পর্দা ছাড়া বারইও না। ও তো পর্দা ছাড়া নারী। এই যে, জলদি পাল্লা। এরে, পর্দা ছাড়া বারইবায় না, তুমার বউয়ে, বুঝছো নি, আমার বউ নষ্ট করবো, ফুড়ি নষ্ট করবো, গাউ নষ্ট করবো। বেপর্দা, নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ। এরে বউরা, বুরু মিয়া চাচাজি, তুমি আমার ভাবিরে বেপর্দা কইরায়, নায় নি? তুমি যে মাইনষর বাড়ি বাড়িয়ে গিয়া বেটিয়ে বেটিয়ে মাইর লাগাও, অগুর বায়দি বুলকি দেও, হগুর বায়দি বুলকি দেও, ইতা কে কইতো? রে, বেড়া লাগে। কিতা? দেখো, জাইন ভাই, ইতা কিতা মনে দেখো, এবলা, লতা মিরর ফুয়া কি বেড়াটা লাগাইছে। এরে, শাটার খান লামা, শাটার খান লামা। বেপর্দা থাকিস না, পর্দা থাক। এই বেটা, কিতা কইলে? কইলে কিতা? আমি অইলাম বিচারি। বেটিন্তর বিচার, বেটাইন্তর বিচার আমি করিয়া দেই। গাঁও দেশো নাম করা মানুষ আমি। তে আমার কি যা নাম করা? এরে বাপ রে বাপ। এর লাগি ও বেটির দুয়ারো গিয়া, ও বেটির গিয়া দুয়ারো উঠি দেখি চিল্লাইও না। খালি বেটিন্তে, বেটিন্তে ভাই লাগে। আমার আবার পর্দা চলবো না ইটা। চিল্লাইস না, বুরু মিয়ার বউ, তুই পর্দা সহিত থাক, তোর চিল্লানি নয়। এ দেখো, আরবার শাটার উতলাইলিছে। বুঝিলিছি, তুমার বউরে পর্দা সহিত রাখিও, পর্দা ছাড়া বার করিও না। এরে আর চাই, ইবা চাইতে পারতে না, ইবা চাইলে গুনা অইবো, গুনা অইবো। দেখো, আর এরে, তুমারে কই কিতা, গ্রামো না, ইলা দুই একজন থাকবো, বিভিন্ন ধরনর মাত মাতবো, ইতা কান দিতে নায়। মকতছর, তোর ভাবিরে ক রে বাবা। ওই, ওই, ইতা কান দিও না, বেটা, ওই মাইনষর বাড়ি বাড়ি উলকি উলকি মারে, আর কত মাইনষর বয়স বাড়ি গেছে, দেখা। বুঝো না নি, ব্রেইনে একটু উল্টা পাল্টা মারে। এরে, ও, আও, আমারে কইয়া দিও, বুঝছো নি? কিলা ধরে যাও। হুজুর, আরেক জরা আত লম্বা করউক্কা, অউ আম পাইলিবায়, আরেক জরা লম্বা করউক্কা, আর নাইলে জুতা দিতাম না। আয় রে বাবা রে, আমি তো আর উঠতে পারতাম না। পাইবা, পাইবা, লম্বা করো আত আরেকটু। হুজুর, আম না দিলে জুতা কিন্তু পাইতায় না, মনো রাখিও, জুতা রাখলাম। হায় রে হায়, দুষ করলে তো আমি করছি, জুতায় কি দুষ করলো? আমার জুতা জাগাত রাখি দেও। যুদি আম না দিতে পারো, তাইলে জুতার আশা বাদ দিলাও। না, না, জুতার আশা বাদ দিমু কিলা? জুতা তো আমার দরকার, জুতা ফিন্দা লাগবো না নি? আচ্ছা, আমি চেষ্টা করিয়া দেখি। ইয়াল্লা রে বাবা, ডর করে, কিলা উঠতাম? যুদি পড়ি যাই, আমারে তো ধরার মতো কেউ নাই। না রে বাবা রে, আমি পারতাম না মনো অয়। আমার শরীলে কাঁপে। এই, কিতা অইছে? কিতা অইছে? হুজুররে উঠাইছলাম গাছো, দুইটা আম পাড়িয়া দিতা। এখন তো আমি কইরা পারতাম না। হুজুরে পারবা কিলা? তাইন তো হনো বইয়া কাঁপরা, আমারে কইতায়, আমি পাড়িয়া দিলাম অনে। না রে বাবা, আমি পাররাম না, আমার জুতা দেও। না, না, দিতাম না। ও বা কমরুদ্দিন ভাইসাব, কও রে বা, আমার জুতাখান দিলাইতা। আমি খালি পায়ে কিলা মসজিদো যাইতাম, খাঙ্কল ফালাই রাস্তাত, আমার পাও দুখ পাইমু রে বা, কও রে বা দিলাইতা। ওই, ওই, হে বেটা মুয়াজ্জিন মানুষ, হে বেটা আটিয়া যাইতো কিলা, খালি পায়ে শরম লাগবো। দিলা, দিলা না, জুতা। না, দিতাম না। আমি আম পাড়িয়া দিমু না, তুমি দিলাও না, দিলা, দিলা, দিলা। ধরো এখন নাও। আম পাড়তে পারছো না, আবার জুতা দিয়া গেছে। আও, আমি আম পাড়ি। আও, তুমি আও। দেখরায় নি? বাপে কয় পর্দাশীল, পর্দাশীল। আর ফুড়িয়ে আর বেটার হাত ধরিয়া গেছে। বাবা, বাবা, বাপরে পাইল। আর পাও ভরি গেছে। সামনে পুকুরিত ধুইয়া গেছে, জুতা ফিন্দিয়া যাইমু মসজিদ। এরে, হুন, ও বেপর্দা বেটিরে তুই দেখছস, বুঝছস না নি? তোর গেছে ও বেপর্দা বেটির ছায়া আইয়া পড়ি যিবো। চাইল বেপর্দা ও চলাফিরা করবে। ও বেপর্দা যুদি আমার ফুড়ির উপরেও পড়ে, তে এসে সমস্যা অইবো, বুঝছস না নি? এমনেও ফুড়িরে আমি ঘরো থইয়া আইছি না। কই গেছে গি ফুড়ি? এরে, যে গরম লাগের, একটু খুলি। এই, এই, বন্ধ কর, বন্ধ কর। ইয়াল্লা, ইয়াল্লা, ই কুনু বাকবাজি রইছে বাকি, অখন খুলি দিতে কস। হারছত বে, ওই তো। ও, তার কুন্তা নাই। ও বেপর্দা বেটি ইয়া গাঁও থামাইতে না হামাইতে। শ্বাস বন্ধ অইয়া আইয়ো রে। শ্বাস বন্ধ অইতে, দম বন্ধ অইযিতো। লা লা লা, হুম, লা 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 লা। আমার একটা বড় ঠান্ডার বোতল। এই, তোর শাটার ইখান কিতার লাগি মেলাই দিলে? আর বেটা ঠান্ডা দিতো কই থাকি? বেটা ঠান্ডা অইয়া বই রইছে দোকান লইয়া, তুই দেখস না নি? আয় রে গো, আয়। হায় রে দুনিয়ার মানুষ, কত বেটিন আইলা আর গেলা, আমার লাগি এগু বেটি আইলো না রে। কিলা আইতো? 6 মাস জেলো থাকলে আর 6 মাস দোকানো থাকলে বেটিন আইবো নি? আইতো নায় রে, আইতো নায়। এ রে, কইরাম ও গরমে জান বারাই যার। এর মাঝে কিতা এগু লাগাইয়া দিছো? কও না ঠান্ডা দিবার লাগি। কইলাম নু, হেও ঠান্ডা অইয়া বই রইছে। হে ঠান্ডা কই থাকি দিতো? ওই যে তারও ডেট নাই, দোকানরও ডেট নাই, কুন্তা নাই। ইনো ঠান্ডা পাইবে কই? আইয়ো রে গো, আইয়ো। ও বা বুরু মিয়া, বউ ইখান কত নম্বর? এরে গো, এন কিতা অয়? আমি তুমার কয় নাম্বার বউ, মানে তুমি কিতা আরো বিয়া করছো নি আগে? ইস রে, কিতার লাগি রে প্রেশার খালি, বুঝছত নি? অউ বেড়াটা লাগাইতে রে। ইগু 6 মাস পাগল আর 6 মাস বালা। অউ তো দোকানর অবস্থা দেখিয়া বুঝতে পারো না নি? এ পাগলু, এর কথা তুমি, আমি এক বিয়া করছি আমার। না, পাগলে বালা কথা, হাছা কথা কয় সব সময়। ওই গো ভাবি, হাছাউ কইরাম গো ভাবি, কয়দিন বাদে বাদেউ আমার দোকানর সামনেদি বেটিন এগুর পর আরগু লইয়া যাইন। ও কিতা কও, তাইন পাগল না নি? তাইন পাগল না, তাইন তো হাছাউ কইরা। কয়দিন বাদে বাদে বেটিন লইয়া তান দোকানর সামনে চক্কর দেও। হাছা করি কও, কই তুমার বউ, কই তুমার বাইচ্চা? এরে, আগে শাটার খান ফালা, বাদে কইরাম, হারছে পাগলে আমার ঘরো পাগলামি হারাইয়া দিয়া। এরে, ইগু পাগল, ওই দে মাথা বেসাই দেখোস না নি, কুন্তা নাই। ইগু 6 মাস পাগল থাকে আর 6 মাস বালা থাকে। দোকানর নমুনায় বুঝোস না নি, শাটার খান ফালাইয়া আমার লগে আয়। না, আমি কুনু শাটার ফালাইতাম পারতাম নায়। আমারে ঠান্ডা খাওয়াও, নাইলে হাছাখান স্বীকার করো। হায় রে হায়, কিতা স্বীকার করতাম? বেপর্দা বেটিয়ে দিছে বাতাস লাগাইয়া, আর হে দিছে আগুন লাগাইয়া। এরে রে প্রেশার খালিক, বুঝছো তুই ছাত্তি ভাঙলিতাম জানে। এরে, ও দেখো না, লাগালাগি করিও না, হাছা করি স্বীকার অও। কই তুমার বউ বাইচ্চা? এরে, এরে, আয়, আমার লগে আয়। না, আমি যাইতাম পারতাম না, আমারে ঠান্ডা খাওয়াও। ইস রে, হে ঠান্ডার গো ঠান্ডা। দিতাম নি তোরে ঠান্ডা, আগুন আগে লিবাও মে। আমি কিতা বা নিবাইতাম বা, আমার তো আগুন জ্বলের। এই, ইগুর মাত তুললে অইতো নায়, তোর শাটার খান লামা, শাটার খান লামা, শাটার খান লামাইয়া আমার লগে আয়, আমার লগে আয়, আয়, আমার লগে আয়। ও ভাই আয়, ইগু পাগলর লগে। না, আমারে ছাড়ো, আমি তুমার বউ বাইচ্চা না করতাম, তুই খাইয়া আমারে ছাড়ো। ও ভাই, হুন, আমি কই, আমার কথা হুন, তুই আমার বউ পর্দা সহিত থাকস, মানষে তোরে এক নামে চিনে, বুরু মিয়ার বউ পর্দা ছাড়া চলের না। ইতা খানোকা কইছে, ইগু পাগল বে, পাগল। ওই, ওই। হাছা কইরা। ওই, ওই, ইগু পাগল। ভাবি অত সুন্দর, তানরে আমি কইলাম, আমি কিলা সুন্দর অইতাম। তাইন কইলা, অখন কইতাম পারতাম না, পরে কই। আমার ভাবি, বেটা কালা চিকচিকা। আমার চেহারা চাইয়া দেখো। ইয়াল্লা, আমারে যদি সুন্দর বানাইতায়, বুঝছো নি? তেনে এত সুন্দর সুন্দর করি রে বাবা, আমারে তুমি বড় করো। দেখো ভাই, ভাবিয়ে কোন সময় কইবা আর কোন সময় মাখতাম। দেখো ভাই, ভাবি না। কিলাখান লাগে আমার। কোন সময় কইবা ভাবি? আমি কিলাখান সুন্দর অইতাম? কিতা অইলো? অত সময় ধরি দেখি তারা বারে আইন না। কিতা বিষয়? ও ভাই দি, ও ভাই দি, বুঝি না, ভাই। যেমন আগানো রুয়া। আমার ওই উরগাল থাকি সুন্দর করিয়া তুলতো। ও সোনার মাইকু, কালা চিকচিকা বেটাই আইলো কই থাকি? ইতো দেখি কালা চিকচিকা আমার ভাই। এরে আগানো লুলুয়া, তুমি কোন সময় আইলা? ই বিবাইরে কিতার লাগি? এরে আগানো লুলুয়া, আমি বিবরাইরাম না, আমি নাইনি, একলা একলা মাতরাম। এরে, আমি সুন্দর অইতাম। আমরার ঘরো ভাবি নানি যে সুন্দর। ও তানরে আমি কইছি নানি, আমি কিলা সুন্দর অইতাম। ও অখান তাইন আমারে কইয়া দিতা। তাইন কইছইন নানি, পরে আমারে কইবা। এরে আগানো লুলুয়া, তুমি অইলা কালা চিকচিকা আমার ভাবি। তুমি যদি দল অইতায়, তে আমিও তুমার লাখান ওলা দল অইলাম অইলে, তুমার লাখান কালা চিকচিকা অইগেছি। হায় রে হায়, ঘরো থুইয়া আইলাম এক জ্বালা, ইনো আইয়া দেখি আরো জ্বালা। এই, আতর আলী কিতা তার বউ লইয়া আইছে নি? ও, নজাই না গেল রে রুয়ার মা। অত সময় বা আমি তুমারে কিতা কইরাম? তুমার কানে দিয়া দিছে না নি, আমি যে তুমারে কইরাম। এরে, ভাইসাব আইছইন ভাবিরে লইয়া। এরে, ভাবি নানি যে সুন্দর। ভাবি সুন্দর অইছে দেখিয়া কিতা অইছে? আমি কিতা তুমারে সুন্দর বানাইলিতাম অখন? ওই, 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 কালা লুলুয়া। তুমি কালা চিকচিকা। এর লাগি তো আমি কালা অইছি। আমি কালা নায়, তোর মা কালা, তুই তোর মার লাখান অইছস। ওই, ওই, বেল্লারি দিলাও, মাইজির উপরে দোষ। ওই জন্য তুমার উপরে দিন না, বেটি কালা নি। তুমি অইলায় কালা, কালা চিকচিকা। দেখিস কে কালা? এ বাবা, ও আজি, এরে ওগরো আমি ওই দিন জানি। আমারে তাইন পরে বলে কইয়া দিবা, বাবা, আমি কিলা সুন্দর অইতাম। এরে কালা লুলুয়া, তুমি কিতা ভাবিরে কও না কেনে? আমি কিলা সুন্দর অইতাম, ওলা আমারে মাখাইয়া দিতা, বুঝছো নি? আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। কোন সময় আইলা? না রে পুত, অউ আইছি। তুমরা আইছো হুনিয়া রে বা, বড় খুশি অইছি। তুমার চাচিয়ে পিঠা চিঠা কয়টা দিছইন, আর গাছর কাঠল, পাকনা কাঠল। ও দেখইন চাই, ইতা আবার আনাত গেলা কেনে আপনে কষ্ট করিয়া? আমরা তো টাউনো ইতা পাই, আমরা তো খাই ইতা। ও, টাউনর অতা নি, ইতারে ফুত বিষ মারা। আর ইতা অইলো অরিজিনাল, আমার গাছর কাঠল, খাইবা আরামে। ও আজি, আরামে খাওয়াইলায় নি আমারে অতদিন মায়া করি। ইনো আইয়া দেখি যে মায়া দেখাইরায়। আমারে অলা মস্ত কাঠল যদি খাওয়াইতায় বেটা, তে তো আমি কালা ঝিকঝিকা অইলাম না, ইটা তো লইলাম। হায় রে হায়, কালাত যাস কেনে? কিচ্ছু মনো করিও না রে, ইগু অলাউ। না, ইখান তো আমি জানি চাচা, মখতসর যেইলা। ও ভাইসাব, আমি জানি আমি কিলা। আমি অইলাম কালা ঝিকঝিকা, আমার বাজির লাখান, আগালালর ফুয়া। এরে ভাইসাব, তুমি আমারে কইয়া দিলাও না কেনে? ভাবি কিলা অত সুন্দর অইলা? ও মখতসর, ইখান না অয় আমি কইমুনে কিলা তোর ভাবি সুন্দর অইলা। অখন অতা লও চাই, চাচারে লইয়া ঘরো আয়। ও, ওই, ওই, ওই। এই, লো। ও, চাচা, আউক্কা, ঘরো আউক্কা। লো, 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 আগালাল। লো, লো। আগালাল, আরাম তো এই যায় তুমি আর অনো আমার ভাই যায়। ওগুলো যা। দেও আলো, কালা ঝিকঝিকা। বেটার কারণে আইজ আমি অলা অই। বেটা যদি সুন্দর অইতো, আগালাল সুন্দর অইলে আমিও সুন্দর অইলাম। আল্লাহ, যাইতে যে ডাক্তার, অউ যে অতটা টেস্ট দিলো, অউ টেস্ট করাইতে করাইতে বুরু মিয়ার জীবন শেষ অইযিবা, টেস্টও খালি অইবো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বা? আপনার গেছে তো আমার বিচার একটা আছে। কিতা? কিতা বিষয়? গাঁওত হামাইতে না হামাইতেউ বিচার। কিতা গো? আমি একটা জিনিস বুঝলাম না, তুমি তানরে জিকাইতায়, তুমি আমারে কেনে কও? কিতার বিচার কউক্কা চাইন মেসাব? বিচার অইলো আপনার ফুরির উপরে। আমারে গাছো তুলা আম পাড়িয়া দিতাম, অখন গাছো তুলিয়া কয় আম দিতাম, আর নাইলে আমার জুতা দিতো নায়। পরে, পরে কিতা অইছে, পরে কিতা অইছে? জুতা দিছে নি, তুমারে জুতা দিছে নি? পরে আমি নামলাম, নামার পরে কিতা অইলো? কমরুদ্দিনও আমারে দুষে, আপনার ফুরিও আমারে দুষে। পরে কিতা করলো? কমরুদ্দিনে আত ধরি আপনার ফুরি গেলোগি। কমরুদ্দিন? কমরুদ্দিন ই মাঝখান থাকি কিলা আইয়া হান্দাইলো গো? ও, হুনো চাইন, ইতা আমি কিতা কইতাম? তুই কিতা কইতে মান্নি? হুনস না, তোর ফুরিয়ে বুঝিন আত ধরিয়া গেছেগি। ইতা নায় রে বা, ইতা বেশরিয়তি মাত, ইতা আমার ফুরিয়ে করতো নায়। ও বা বুরু মিয়া সাব, ঘটনা তো আমার লগে ঘটলো, তে আমি কিতা বেইমানি মাতরাম না কিতা? অউ দেখরায় নি, আমার বউ পর্দাশীল। এ রে, অখান ফাল্লা, অখান ফাল্লা। পর্দাশীল বউ, আমার তো মনো অয় না আমার ফুরিয়ে ইখান করবো করি। আপনার ফুরির লগে রহমত চাচার ফুরি আছলা, আর কমরুদ্দিন ভাই তো আছলাউ। বুঝে ফেলেছে বুরু মিয়ায়, পুরা বুঝে ফেলেছে। অউ গাঁওত আইয়া যে বেপর্দা বেটিগু হামাইছে আতর আলীর লগে, অগে সারা গাঁও নষ্ট করিলিছে। অউ বাতাসে আমার ফুরিরে পাইলিছে। তুমার ফুরি কিতা নয়া নি? ইতা পুরানা পাইছো। এই, অত মাত মাতিস না। তুই যেলা পর্দার সহিত থাকস, আমার ফুরিরে আমি অলা পর্দার সহিত রাখছি। এরে হুজুর, বুঝে ফেলেছে বুরু মিয়ায়। বুঝে ফেলেছে বুরু মিয়ার বাস, অখন বুরু মিয়া বাড়িত হারাইতা চাইরা, কামে আইতো নায়। বুরু মিয়া পর্দার সহিত থাকবা, ফুরি আর বউ। আপনার ফুরিরে সামলাইয়া রাখবা। এর আগে আপনার ফুরি আমার লুঙ্গিত ধরিয়া টান দিছে। আমি বিচার দিছি, বিচার পাইছি না। বিচার করছি রে বা, সবটা তো দেখাইয়া করা লাগে না। আর আমার ফুরি অত বেপর্দাই নায় রে বা। আচ্ছা যাও, কইছো যখন আমি একটা ব্যবস্থা আমি করমুনে ইনশাল্লাহ। যাও, যাও, আইও গো, আইও। হায় রে হায়, গাঁওত আইয়া বেপর্দা হামাইয়াও টাটা বালাইছে। 3 মাসর গোসল একবারে করিলিতাম রে। সাবন লাগাইতাম না, লাগাই দি, গন্ধ করবো। ফুরুত, দে, ঘষা দে, ঘষা দে, ভালা করি ঘষা দে। 6 মাসর গন একবারে ছাড়াইলা। এরে গো, আর আম লাগবো নি? জি না, আর আম লাগতো নায়। আচ্ছা, লাগলে কইও, আমি এক পায়ে খাড়া। এ কমরুদ্দিন, আর আগুয়াইস না। আর যদি এক পাও আগুয়াইবে, তে দুইও ঠেং কাটি ফালাই দিমু। কিতা রে? তুই আমার বাড়িত আইয়া ঘষাঘষি, কিতা রে? এই, তোর গোসল এখনো শেষ অইছে না নি? 3 মাসর গোসল একবারে করলাম রে। ওই, ওই, 3 মাসর গোসল একদিনে করিলা, একদিনে করিয়া মরি যা। এ কিতা গো? তুই ইনো পর পুরুষ এগু, তুই ইনো গফ বই গেলে কিতা বিষয়? আমি মানষরে কইছি আমার ফুরি পর্দার সহিত থাকে। আমার, এই, তুই ইখান খুলিলিলে কিতার লাগি? লামা, অখান লামা। এমন জাতি মাত মাতো না, ইতা কিতা লাগাইছো? ঘরর মাঝে আইয়া আমার পর্দাশীল অই যিতা নাই। আরে, ওই যে পর পুরুষ এগু, ই বেটা ইনো দেখোস না, তুই বেটা এগু দেখোস না। এরে তুমার মুখখান বন্ধ করো, নাইলে বালা মতো পর্দা হিকাইলিমু। এরে ফুরুত, আমি কিবা আইজ ছাত্তি তোর মাথাত ভাঙ্গিলাই আমি। এই কে ভাই? এরে, আমার মাথাত কেনে ভাংতায় ছাত্তি? বউর লগে ফুরির লগে জাল মিটাইতায় পাররায় না, অখন আমার লগে খাউজাইরায়, কিতার লাগি? ও বা বুরু চাচা, তা আমি অখন যাইগি। কই যাইতায়? বিচার একটা গলাত লইয়া যাও। এরে, মুল্লায় বিচার দিলো, তুমি বুঝি সাক্ষী? আমার ফুরিয়ে বুঝি তারে গাছত তুলিয়া বুঝছো না নি, জুতা নিছেগি, আর ও লুঙ্গিত ধরি বুঝি একটা টান দিলে, যত সাক্ষী বুঝি তুমি। এর বাদে ইখান কও না কেনে? তুমার ফুরিয়ে তো তান আতো ধরিয়া আইছে। ইস রে, ওই, ওই, তোর বুঝি আতো ধরছে। না, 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 তাইর কুনু দোষ নাই। অখন কইরাম কিতা, সামনে কিলা কইতা? বুঝে ফেলেছে বুরু মিয়া, একবারে বুঝে ফেলেছে। তুমি ডরাইয়া মাততায় নায় ফুড়ির সামনে, না নি? এই, ওগুলো করো নে, তোর লাগাল পর্দাশীল করি। আচ্ছা, পর্দাশীল পারে না, হরির জাল মিলাই দিতে মিলা, মানে কোনটা পাও না তো ভাইয়া। এখন তুই বাড়িতে তো বাড়িতে। এই গো, পর্দাশীল বুঝি বাড়াইতাম তোরে, আয়। ও ফুড়িয়ে, ও ফুড়িয়ে, আমার ফুড়িরে নিয়া গাঁও বাউন্ডারি চক্কর দেওয়ায়, বুঝরাম। লাল হত গেছা গুড়ার ও যে পিছর লাখান বানাইছে, আর আমার ফুড়িরে আইয়া নষ্ট কররে। এ কিতারে খবর দিন কছাইন, কছাইন কিতা না খবর ভাঙ্গিলিমু কো। কিতা কইতাম রে বা চাচা, তুমার ফুড়ি উচ্ছৃঙ্খল অইগেছে। ও মোল্লারে গাছো তুলিলে আম পাড়ার লাগি, লঙ্গি ধরি টান মারি দে, হউ বেটার লঙ্গি ধরি টান মারি দে, মাস্টরর লগে লাগে, বুঝছো নি? এর লাগি আমি চাইছি যে তুমার ফুড়িরে আনিয়া বাসাত দিয়া তুমার গেছে কইমু কন্ট্রোল করার লাগি। আর ইনো আইয়া দেখি আর নবঢং, 3 মাসর মাঝে মনে হয় গোসল করছে না, অখন হকল গন ছাড়াইলার একলগে। ওই, ওই, তুই আইনা আমার ফুড়িরে বাড়িত দিয়া গেছস। ওই, ওই, ইতা তোরও দোষ নায়, ইতা রিতো দোষ আমার ফুড়িরে। না, বুঝিলিছি। আমার ফুড়ির তো পর্দা সহিত আছে। ও যে বেপর্দা, বেপর্দা গিয়া গাঁও পিছনে চক্কর দিয়া ও বেপর্দা বানাইলিছে। কার কথা কইরা চাচা? কইতে পারস না নি? না, না। আর তোর আইলে টেবিল ইসনে খান লইয়া গাঁওত হামাইছে, বুঝছস নি? এরে, চুনুর ছাড়িয়া বেটি ইয়া হামাইছে, আর ও বাতাসে হামাইলিছে আমার ঘরো। ও আচ্ছা, আচ্ছা, আচ্ছা। সে যাই না চাচা, আমি দেখি। ও ভাই, হুন দেখলে অইতো নায়। তুই গাঁও দেশর মানষরে একটু ক, কইয়া ওগুরে একটু দূরা মারার ব্যবস্থা করি। ইতা বেটিন গাঁওত থাকলে সারা গাঁও নষ্ট। ঠিক কইছইন চাচা, আমি অখানউ কররাম, দূরা মারার ব্যবস্থা কররাম। ওই, যাই, যাই, আমি যাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমারে কইয়া গেল, বুঝলাম না, তারও লালচো পড়ি গেছে। ও হে গিয়া বেশরিয়তর বেটির লগে লাগাইবো কানাকানি। এই! চাচা। 3 ঘন্টা আগে তুই গেলাম তোরে গোসল, এখনো তুই গোসল কররে। তুই কোনটা করে পিঠে হারাইতে, পিঠে হারাইতে, পিঠে হারাইতে। ইয়ে রে, ও চাচা। আচ্ছা, আচ্ছা, বাড়াইস না। এ বাবা, আমারে তুমি কইলায় উঠিয়া, আমি কিলা দোলা অইতাম, ইটা আমারে পরে কইবায়। অখন মোবাইলো দেখাইলা ঘরর মাইকে, ওই যে বেইমান, বেইমানে এগু আকাশেদি উড়ে। অখন আমি একটা যে চিন্তা করি আইলাম, আমারে তুমি কও চাই, অউ যে আকাশ, ই আকাশেদি তো রাস্তা নাই, ই বেইমানে কি যাইব কিলা? ভাইসাব রে বা, তুমারে বুঝাইতে গেলে আমার আস্তা দিন যাইতো অইতো নায়, তুমি বুঝতায় নায়। ও নজাইন, ও নজাইন, ভাবি যে এক কথা কইলায়, আমি বুঝতাম না কিলা, তুমি আমারে কইলায় না, আমি কিলা দোলা অইতাম। অখন বেইমানে এগু রাস্তা নাই, এ উড়ে, এ উড়ে উড়ে যায়, ওগু আমি বুঝতাম না কেনে, আমারে বুঝাইয়া কইলে আমি বুঝবো। ভাইসাব, তুমি সুন্দর অইবায়, আর কিতা মাখিয়া সুন্দর অইবায়, ইখান তো আমি তুমারে কইমু। তুমি বেহুশ অইলায় কেনে? বুঝিলিছি, কেউ চায় না কালা ঝিকঝিকা মানুষ দোলা অইতো। বাদে হিংসা করতায়, অয়, অয়, কালা ঝিকঝিকা আছিল, অখন দোলা অইছে, আমার লাখান। ও ভাইসাব, তুমি তো কালা ঝিকঝিকা নায়, সুন্দর আছো। দোলা অইয়া কিতা করতায়? দোলা অইয়া কিতা করতাম? দোলা অইয়া কিতা করতাম, কিতা করতাম? এর গো আমি দোলা অইয়া সাদা অইতাম। আর তুমার লাখান নায় নি, একজন সাদা বউ বিয়া করতাম। আচ্ছা, তুমি চিন্তা করিও না, আমি তুমার লাগি দোলা দেখিয়া, সাদা দেখিয়া, সুন্দর এগু বউ বিয়া করাইমুনে। দিত নায়, দিত নায় আমার লগে সাদা দবদবা ফুড়ি বিয়া। যেমনে আমার বাজিরে দেখবো কালা ঝিকঝিকা বেটা, উঠিয়া কইবো, "ই বেটার ফুয়ার গেছে ফুড়ি বিয়া দিতাম নায়।" এরে রে গো ভাবি, কও রে গো, কও, কিলা আমি সুন্দর অইতাম। আর আমার বাজি কালা ঝিকঝিকা বেটারে কিলা দোলা বানাইতাম। এই, কিতা কইরে বুঝরে নি? আরে বা চাচা, দাবড়ি মারিও না। মখতসর অইলো সহজ সরল মানুষ, তার কথায় তো আমরা কিচ্ছু মনো করি না। ও মখতসর, সুন্দর অইবে নে রে বা। হকলেউ খালি আমারে আশা দেইন, অইলে আমি কুনু ভরসা পাই না। ও আমার বাজি, কালা ঝিকঝিকা বেটা, আমি অখন চিন্তা করছি, বেটারে আগে দোলা বানাইতাম, বাদে আমি অইমুনে। হায় রে হায়, কালা ভাই আবার আইলে কেনে? আমারে না সুন্দর করিয়া তোর মারে গিয়া সুন্দর কর। মাইজি, অয়, অয়, তুমার তান দুইজনরেউ আমি সুন্দর করমু, বুঝছো নি? বাদে আমি সুন্দর অইমুনে। এরা বাজি, আমি যদি সুন্দর অই না, নায় নি, তে আমারে কেউ ফুড়ি দিত নায়, বুঝছো নি? ও দেখো রে পুত, ও দেখো, ওগুরে লইয়া আমি বাস কররাম। তুমরা রে পুত কদিন আছো যে, ছাতাইবো গি। না রে বা চাচা, আমরারে ছাতানি উতানির কিচ্ছু নাই। আমরা জানি হে অলা, তার কথায় তো আমরা কিচ্ছু মনো করি না। না কিতা কইরায় না? জি অয় চাচা, আপনে কুনু চিন্তা করবা না, আমরা তো জানি ও ভাইসাব অলা। এ রকম, আমি কিলা, ইখান জানিয়া কুনু লাভ নাই। আমারে অখানতা কইলাও, আমি কিলা দোলা অইতাম, বুঝছো নি? এরো অইতাম। আমি যেখান বুঝার বুঝছি, বুঝছো নি? ভাবি আমারে কইতা নায়, তুমি আমারে কও রে বা ভাইসাব। আমি কইমুনে মখতসর, কইলাম তো আমি কইমুনে রে বা। ও আতর আলী, তে আমি অখন যাইগি। আচ্ছা চাচা, তে আইন যা। কুনু সমস্যা অইলে আমারে খবর দিও। কুনু সমস্যা নাই, আমি আছি। আয়না আছে। আচ্ছা, কুনু চিন্তা করবা না। আচ্ছা, ঠিক আছে। আসসালামু আলাইকুম। ওয়ালাইকুম। ওলা ধরে এই দেখি রে। ওলা ধরে এই দেখি। ও মকতছর। বেইমানে। মকতছর। ওলা যাওয়া গেল নরুয়া। কালা দিকা। চলছে, আমার লগে একটু দরকার আছে। ও দেখো যাই, সবর খালি সব দরকার, কিন্তু আমার কান্দার সমাধান কেউ করলা না। আরে কইলাম তো সমাধান পাইবে নে রে বা, মাত্র আইলাম, গাঁওখান একটু ঘুরাইয়া দেখিয়া। এরে, দুই ফরিবালা কিন্তু চিংড়ি মাছ রান্ধিও। আচ্ছা। ও, তোমারে তো কইতাম, এরে হুনো, টাউনো যেলা আমরা ফ্রি ভাবে চলাফেরা করি, ই গাঁওত কিন্তু ইলা চলাফেরা করা যাইতো না। গাঁওর মাইনষে বদনাম করবে। আমরা যেটারে ইজি ভাবে নেই, গাঁওর মাইনষে এটারে সহজ ভাবে নিত না। চেষ্টা করবায় বাড়ির ভিতরে থাকতা, বাড়ির বাইরে যাওয়া। ওই, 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 বাইরে যাও না, বাড়ির ভিতরে থাকতে, বুঝছো নি? আচ্ছা, তো ঠিক আছে, আমি আই। আয়, ওই, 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 আয়, আয়, আয়। ওই যে বেইমান দেখছি না, বুঝছো না, আকাশে। ওই যে জানেন, আমি তো রাস্তা পাই না, রাস্তা পাই না। ও রাস্তা পাই গেল, মনে মনে। বুঝছো নি? তোর লাগি গাঁওত মুখ দেখাইতাম পারি না। তুই মোল্লার লগে তুই টান দিলাস, হউ বেটারে টান দিলাস, সক্রিয় মারস, ওটা আমার কাছে বিচার আয়। তুই যদি আর বার থাকি বার অইবে, তে ছাত্তি ভাঙিলিমু। এ ফুরুত, কেউ আইলে সিগনাল মারিস, সিগনাল মারিস। না, না, কেউ আইছে না। বুঝছত নি? তোরও খাইছলত খারাপ। তুই ফুড়িরে রাখতে পারস না। কিতা কইলে? আমার খাইছলত খারাপ? আমি কিতা করছি? আমার খাইছো না কিতা? আইজ পর্যন্ত কুনানো উগি ডিগি মারতাম না, কেউর লগে ধরি টান মারতাম। মার মার জি অয়। তুই যেলা তোর ফুড়িরে ওলা বানাইছত, বুঝছত না নি? আলা তোর ফুড়ি ইলা অইলো কেনে? ওই যে তুই বেশে বাড়াইছত। অখন যদি গাঁও দেশর, ও তো হাওড়ি রাখছি তারে। এ ফুরুত, সিগনাল মারিস কেউ আইলে। বাড়ি দো, বাড়ি দো, শাসন করো। ও তার লাগি, ও তার লাগি আমি তুমরারে কিতা বুঝাইতাম চাইরাম। এরে, ফুড়িয়ে দুষ করছে, ফুড়িরে শাসন করতা, ইখান ঠিক আছে। ফট করি আমার মুখে আইও কিতার লাগি? মাই গো মাই, এরে হুনো, বেশি নানি ফাঁকা টাইট দেওয়াত গেলে, ছিড়িয়া কইতে কইতে ইগু উড়াইয়া লইয়া নিজেও কইতে পারতায় না। ছিড়িয়া গেলে কিন্তু ভালা আছিল, ই তো ছিড়িয়া যার না, আমারে টাইট দেওয়াত লাগি গেছে। ও বা আব্বা, আমি কিতা দুষ করলাম? এই বেটি, এই, দুষ করছস না তে কিতা? মোল্লার লঙ্গি ধরি টানার দরকার কিতা, গঙ্গা বেখাইছলত ফুড়ি? তোর কারণে তোর বাপে আমারে দুষ অয়। বুড়ো মিয়ায় বুঝে ফেলেছে, বুড়ো মিয়ার বুঝতে আর বাকি নাই। ও বেপর্দা বেটি আইয়া গাঁওত, ও গাঁওর বাতাসটারে তাই বেটির গুলুটা বানাইলিছে। ও বেটিয়ে, ও বেটিয়ে যা করার করছে। ওই দেখো, এখন যাইরা গি আরক বেটির লেঙ্গুরো, এরে হুনো। আতর আলিয়ে কইছে না নি, টাউন বন্দর ইলা বেটিন থাকইন নু। আর দূর যা, হরগি যা। আমার গেছে লাগের ও বেটিয়ে, ও বেটিরে ধরা লাগবো। আতর আলি সহকারে ধরিয়া বুঝছো না নি, জিকা করতে অইবো। ই বেটি গাঁওত থাকলে তো বাতাসে সারা গাঁও নষ্ট করি নিবো। বেপর্দা বেটিরে ঠিক করতে অইবো। ঠিক না করিয়া বুড়ো মিয়া নিস্তার অইতা না। এই, চাইতা আপনে কই? যা, ফুড়িরে এগোরে যা। আমার রূপ বানাইছে, রূপ দেখলাম। অখন থাকি যদি ঠিক অও না, তে ডাইরেক্ট বিয়া। ডাইরেক্ট বিয়া। ও হই যাবো। ঘরো যা। যা, ঘরো যা। হুশ করো, সারফট করে গাইও না। দাক্কা, পর্দাশীল করো কাগিয়া। হাসপাতালে নিজের বউ মনে করিও। ওই, ওই, ইখান তো ঠিক আছে। এই বেপর্দা বেটিরে না ঠিক করলে দেখা এনি বউ, বউ কি জাত ফায়ার অইছে। এ ফুরুত, কেউ আইছে নি রে? কিতা রে? কিতা? অনি চকি দি রে তুই? আমার চোখ লাগি গেছে। চোখ লাগি গেছে, উবার মাঝে। ও লাত্তা ফিরে রে, লাত্তা ফির, বাড়িত যাও। গিয়া খিয়াল নজর রাখিও, বুঝছো না নি? কুনুগু আইলে বাড়িত হামাইতে দিও না, অনো রাখিও। পরপুরুষ যেসাগু আইলে বাড়িত হামায় না জানো। অনো আটকাইয়া বিদায় করিও। কইও চাচা বাড়িত নাই। জি আচ্ছা। যা বাড়িত যাও। জি, যাইরাম দাউক্কা। যা, যা, বাড়িত যা। ইস রে, আইজকে ও বেটিরে ধরিতাম, ধরিয়া জিকা করতে অইবো। গাঁওর বাতাস তাই নষ্ট করে। না রে বাবা, ইনো এক থাকে না। গাঁও যাইস না। ও বাইরে বাড়ি আইছে। না, না, আমরা তো ভালাউ আছি। আর তুমরারে যে মিস কররাম। বাড়ির সব ভালা নি তে? না রে বাবাই, ই কিতা মাতো? বুঝলাম না, ও অইলো বেপর্দা বেটি, হি? বুঝলাম না, হাইতে ইয়া বাইর লগে মাতের বিষয় কিতা? আচ্ছা, ও কিন্তু হাসরাইছে সবটা। আমিও তুমরারে মিস কররাম, ইনো বেশি দিন থাকতাম নায়, আইমু। ওই, ওই, ইনো বেশি দিন থাকা ঠিক নায় তোমার, তার ইনো থাকলে ই বাজু নষ্ট করিলি ভাই। যাও গি, যাও গি। আচ্ছা, পরে মাতরাম। পরে মাততায় কেনে? অখন মাতো। হাইতে ইয়া বাইর লগে মাতরায়, ইখান কিতা বুঝি না নি? চাচা, আপনে আসলে বিষয়টা অন্যভাবে নিরা। আমি আমার খালার ঘরর বাইর লগে মাতরাম। জানি তো, কত জাতর বাই যে থাকইন। ও তুমি বেপর্দা বেটি আইয়া আমার বাড়িত তো বেপর্দায় খালি ঘুরাঘুরি করের, বেপর্দার চলাফিরা যেমন আইয়া কামড়াইলার আমার কাছে লাগে। আপনে রাস্তাত তো কিলা কিলা মাতলা, এখন আমার বাড়িত আইয়াও কিলা কিলা মাতরা। বিষয়টা কিলান অই যার নানি? কিলান কিলান লাগতো কেনে? হি, বেপর্দা বেটি গাঁওত আইয়া বেপর্দা অই গেছে। আমার ফুড়িয়ে, আমার ফুড়িয়ে অখন মোল্লার লগে ইয়ার্কি করে। আমার ফুড়িয়ে তো ইতা কুনুদিন করছে না। হি, তুমি তার হামাইছো থাকি আমার ফুড়িয়ে অখন বেপর্দা, বেপর্দা চলাফিরা করে, মোল্লার লগে মাত কথা মাতে। চাচা, আপনার ফুড়িয়ে আগে কিতা করছে আর এখন কিতা করের, ইখানর দায়ভার আমরা কেনে নিতাম? আপনে নিতা আপনার ফুড়ি। ওই, ওই, আমার ফুড়িরে আমি দেখিয়া রাখতাম, আমার ফুড়িরে আমি দেখিয়া রাখি, আমার বউরে আমি দেখিয়া রাখি। তুমি তো না বাদ থাকি যেমন বেপর্দা একটা বাতাস, একটা বাতাস আমার বাড়িত লাগি গেছে। আমার বউয়ে আমার লগে তর্ক করে, আমার ফুড়িয়েও একটু বেপর্দা চলাফিরা করতো চায়, কিন্তু পারে না। তুমি আমার বাদ থাকি, তুমি আমার বাদ থাকি গাও। ও চাচা, ইতা কিতা লাগাইলায়? বাড়ির মাঝে বেটা মানুষ এগু নাই, আপনে তো ইতা ঠিক কররা না। কিতা ঠিক কররা না? বুরু মিয়া এখনো ঠিক কররা। আর না, বুরু মিয়ার বাস না। তুমারে কইয়া লাভ নাই। হে লইয়া আইছে বেপর্দা বেটি এগু। এরে, আপনে কিন্তু এখন বেশি করিলিরা। অতদিন বুরু মিয়া ঠিক আছলা, অখন বুরু মিয়া ঠিক নাই। গাঁও দেশর মানুষরে দলা করতাম অইবো, দলা করিয়া কইতাম অইবো, এ বেপর্দা বেটি থাকলে গাঁও দেশর মানষর বউ বিনি এরা বেপর্দায় চলাফিরা করবো, ইখান কইতাম অইবো আমি। অইছে, আপনে কিতা করতা গিয়া করিলাইন? ওই, ও করবা, বুরু মিয়া করবা, বুরু মিয়া ছাড়া আর কুনু বেটা আছে নি কররা, বুরু মিয়াই বাসা নাইবা। গাঁও দেশর মানষরে গিয়া আমি কইতাম অইবো। গাঁও তো ওই বুড়া বেটার জ্বালায় শান্তি নাই। বুঝছো নি ব্যাপারটা? হ্যাঁ। গাঁওত আইছলাম শান্তিতে থাকতাম। কেমনে শান্তিতে থাকতাম? বুরু মিয়া চাচার লাগি তো আমি শান্তিতেও থাকতে পারতাম না দেখলাম। আমার টাউনো যাওয়া কি লাগবে? আচ্ছা, তুমি আমার উপরে ছাড়ি দাও, আমি দেখলাম বিষয়টা। না, না, আমার দেখতে দেবো। ও বুরু চাচা, বুরু চাচা, ও বুরু চাচা। আমি বা কমরুদ্দিন ভাইয়া। কিতা বিষয়? নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। ও বেটি লইয়া তুমি আমার বাড়িত আইছো, হি? শরীয়তর বারা। এরে, দেখরায় নি তুমি? এখন আবার চাচা ও মাত মাতরা। আমি মাতলাম, আমি বুঝে মাতলাম। ও চাচা, আমার অবর্তমানে আপনে আমার বাড়িত গিয়া আমার বউরে যে হুমকি দামকি দিয়া আইলা, হ্যাঁ, বিষয়টা কিতা অইছে? বিষয়টা তো আইন লঙ্ঘিত অইছে, আইন অমান্য করছইন আপনে। অখন আমি তো চাইলে মামলা করতাম পারি, মানহানি মামলা। অখন তো আপনার লাগি শান্তিতেও থাকতাম পারতাম না। আমি ইনো অশান্তির কিতা করলাম? আমি তো অশান্তির কুন্তা করছি না, আমি তো শান্তির লাগিউ করছি। তুমার বউয়ে যে বেশরিয়ত ভাবে গাঁওত চক্কর দের, তুমি চক্কর দেওয়াইরায়, ওটার উপরে কইছি। ওই দেখো আমার বউ, না, না, আমার বউ তো মাথাত কাপড়টা যে মুখটা ঘুরতো, ইটা সবসময় আমি কই, আমি সবসময় উপদেশ দেই। মামলা কেনে করতায়? ইনো মানহানির কিতা অইলো? ও, মামলা কিতার লাগি কেন এখনো আপনে বুঝছইন না? এতে বুঝাইয়া কই। ও যে আপনে গিয়া আমার বাড়িত আমার বউরে বেপর্দা কইলা, নানান কিসিমর কথা কইলা, হ্যাঁ? তাইন মাতরা তান মামুর ঘরো ভাইর লগে টেলিফোনে, আপনে মনো করলা অন্য কুনু মানষর লগে, ইলা সন্দেহ করা ঠিক নায়। হুনইন, আইছি কয়টা দিন বউ লইয়া, হকলরে লইয়া মিলিমিশি গাঁওত থাকতাম, আপনার যন্ত্রণায় তো থাকতাম পারলাম না। ওই, ওই, ঠিক কথা তো কইছে, তুমি গাঁও চক্কর দেও খালি, আর মানষর দুষ তুকাই বার করো, ই অভ্যাস ছাড়ো না কেনে তুমার? হে কমরুদ্দিন, তুই অত সময় আমার লগে আছলে, অখন হিবায় যাস কি কেনে? আমি অখন তা কইতাম চাইরাম, তার বউয়ে ই দেশ নষ্ট করিলার বেশরিয়তর ভাবে। চাচা, আইজকু আমার বউরে কথা কই, কাইলকু আরো জনরে কইতা পারে। আমি সরাসরি মানহানি মামলাত যাই। ওই, ওই যা। মামলা দেও, মামলা দেও। বেটা অত বড় বরাবর করা। আরে গাও, যা, ওই দেবো। মামলা যাইতে না, সমাধান করো না জলদি। ওই, ওই, এ রে, আতর আলী, হুনো। আমি অইলাম কি গাঁও দেশত থাকি, গাঁও দেশর সমাজ লইয়া বসবাস করি। হয়। তুমি আইছো টাউন থাকি তুমার বউরে বেপর্দা ভাবে লইয়া। আমি অখন তা কইতাম চাইরাম, ও যে আমার বউরে, আমার ফুড়িরে আমি পর্দার সহিত রাখতাম পারি। বুঝছো না নি? ইখান বুঝছি আমি, তুমি আসলে চাচা, আপনেও ঠিক কথা কইছইন। আসলে গ্রামর একটা পরিবেশ, শহরর আরোকটা পরিবেশ, এই দুইটা মিলাইয়া খাপ খাওয়ানি একটু কষ্ট অই যায়। আপনার কথা আমি ফালাইতাম পারতাম না। ওরে! তুমারেও কই, তুমিও একটু পর্দার সহিত চলার চেষ্টা করো, মানাইয়া নেওয়ার চেষ্টা করো। ও কথা কইতাম আছলাম, আমি ও কথা কইতাম আছলাম, ঘরর খবর পরে কিলা জানবে? বুঝছো না নি? তুমার ঘরর খবর তুমি জানতায়, ও পরে জানার দরকার নাই, বেশরিয়তে চলাফিরা করতায় না, আমি অখান কইতাম চাইরাম। ওই, ওই, সবর তো সবর মিলমিল করি নেই যায়। আমার আন দেখি কেউ উল্টা মাতো না। আমি তো রইতাম কিনা? আরে আমি আমার বাজিনা হারা দিন দিকে রইছে না। এ মকসুদ করছস? কইলাম না তোর ভাবিয়ে দিবা নে। দিবা নে।